南韓在野黨共同民主黨針對2022年的梨泰院人踏死人的意外，提出欲成立特別調查委員會法案，昨予總統退回，要求講重新來審議。不滿的家屬嘛，佇罹難者紀念碑頭前來示威抗議。共同民主黨是批評政府逃避責任。南韓國務總理韓植洙30日佇國務會議，講在野黨所提出的梨泰院事件被害者權利保障佮真相調查及再發生防止特別法有政治性，要求成立的特別調查委員會業務範圍佮權限傷過大，可能違憲，所以撤回國會要求重新檢討。幾點鐘過了，總統尹錫悅簽字同意，這是尹錫悅上台以來第九個否決的法案，予伊成做南韓1987年總統特選以來，動用過上濟遍否決權的領導人。 참사로 인한 아픔이 정쟁이나 위헌의 소지를 정당화하는 수단이 될 수는 없습니다. 헌법적 가치를 수호해야 할 의무가 있는 정부로서는 이번 특별법안을 그대로 공포해야 하는지 심사숙고할 수밖에 없습니다. 2022年萬聖節進前造成159人死亡的梨泰院吞塔事件，警方佮市政府的群眾控管佮緊急應變措施準備無夠，予人強烈批評。毋過到這馬無任何政府官員請辭，國會通過對國務總理行政安全部長彈劾案，也予尹錫悅否決。首爾警察廳長今年1月才被起訴，這馬欲成立調查委員會法案又閣被否決。罹難者的家屬誠受氣，講這對𪜶來講是一種侮辱。 정부는 진상을 규명하지 않고 덮겠다고 결정을 내렸고 그것은 이 희생자들이 안전한 대한민국을 만들기 위한 초석이 되겠다는 이 희생자들의 마지막 바램 의미를 짓밟는 일이라고 생각을 합니다. 共同民主黨的黨魁李在明佇咧 FB 批評政府的做法，等於是正式宣布韓國是一個無負任何責任的國家，是一個自求多福、家己愛想辦法的社會。韓植洙是強調，將會就梨泰院事件所落來措施提出綜合政策，包括對罹難者家屬的賠償佮支援。公視新聞王慧文編譯。